ވެލިދޫގެ މަގު ހެދުމުގެ ޕްރޮޖެކްޓް، މި ޕްރޮޖެކްޓް ދަށުން ވެލިދޫގެ 10 މަގެއްގަ ރަނގަޅު ފެންވަރަށް ތާރުއެޅިގެން ދާއިރުގަ، މި މަޝްރޫޢުގެ ދަށުން ރަނގަޅު ފެންވަރަށް ޕޭވްމަންޓް ހެދުމާ އަދި ސްޓޯމް ވޯޓާ އެޅިގެން ދިޔުމާ އެއްކޮށް އަދި ކޭބަލް ޖަންކްޝަނާ އެކު މި މަސް ނިގި ނިމިގެން ދާއިރުގަ ޕާކިން ޒޯނުތައް ކަނޑައެޅި، އެކި އެކި ނިޝާންތައް ކަނޑައެޅި، މަގުތައް ރަނގަޅު ފެންވަރަކަށް ކުރެހި ފާހަގަވެގެން ދާނެ. ހަމަ މިއާއެއްކޮށް މި މަޝްރޫޢުގެ ދަށުން އަޅުމެން ހަދާނީ 10 މަގު. މި 10 މަގުގެ ވެލިއުއަކީ ގާތްގަނޑަކަށް 88 މިލިއަން ދިވެހި ރުފިޔާ ކަމުގަ ފާހަގަކޮށްލަން. މި މަޝްރޫޢު ހިނގާތީ ބުނެވޭނެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއީ ކަމެއް ކުރުމަކީ ރައްޔިތުން ވަރަށް ހެޔޮހިތުން ބަލާގަންނާނެ ކަމެއް. އެއީ މިރަށުގަ މި ފެންބޮޑުވެ މިކަންކަމަށް ދަތިވެގެން ރައްޔިތުން މި ވާހަކަ ދައްކަތާ ކިތަންމެ ދުވަހެއް. މިކަން ކޮށްދިނުމަކީ ހަމަ މުޅި ރަށުގަ ހުރިހާ ހުރި މަގެއް އަޅާދިނުން. އެހެންނޫނީ މީ ރައްޔިތުންނަށް މާބޮޑު ލުޔެއް ކަމަކަށް ވެގެނެއް ނުދާނެ. މިހާރު ދެން އެކާ މި މަގުމަތީ ވިއްސާރަވީމަ އެކާ ފެންކޯރު އޮތީމަ ވަރަށް އުނދަގޫވެ ދެން މީހުން ދޯ ހިނގާ ބިނގާ ކަންތައް ކުރަން. އެހެންވީމަ މަގު ހެދީމަ އެ ވަރަށް ބޮޑު ފަސޭހައަކަށް ވާނެ ރަށުގެ ރައްޔިތުންނަށް ވެސް. އާރްޑީސީގެ މަގުހެދުމުގެ ޕްރޮޖެކްޓުގެ ދަށުން ވެލިދޫއަށާ އަދި ވެލިދޫގެ އެތައް ހުރިހާ ފެންވަރެއްގެ މީހުންނަށް ވަޒީފާ ލިބި، އޭގެ ތެރޭގަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނަށާ އެކި އުމުރުފުރާގެ މީހުން މިކަމުގަ ޝާމިލް ވެގެން ވެލިދޫއަށް އަސްލު ލިބޭ ވަރަށް ބޮޑު ފަސޭހަތަކެއް، ފައިދާތަކެއް މީ އަސްލުގަ. މި މަސައްކަތަކީ ވެލިދޫގަ ކުރެވޭ އެންމެ ބޮޑު އެއް މަސައްކަތް. މި ރަށަކީ ބޮޑު ރަށަކަށް ވެފަ، މަގުތައް ރަނގަޅު ފެންވަރުގެ ހެދުމަކީ މިހާރު އޮތް ހާލަތުން ކޮންމެހެން ވެސް ކުރަންޖެހިފައިވާ ކަމެއްކަން ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލު ކުރާނެ. މިފަދަ ދަނޑިވަޅެއްގަ ސަރުކާރުން މި މަސައްކަތް ކޮށްދެއްވާ ކަމީ ވެލިދޫގެ ރައްޔިތުންގެ ނަމުގަ ޝުކުރު އަދާކުރަން ބޭނުންވާ ކަމެއް. އަދި ހާއްސަކޮށް އާރްޑީސީން ވެލިދޫގެ އާރްޑީސީ ސްޓާފުންނާ ޖުމްލަކޮށް އާރްޑީސީގެ ހުރިހާ ސްޓާފުން އެ ކުރައްވާ ބުރަ މަސައްކަތަށް ވެސް މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.